มาพี่น้องมา อากาศอยู่นาดีดี ลมพัดซอยวอยจ้ะ มื้อนี้อีแม่เพิ่นถอยหม้อดินมาใหม่จ้ะ เพิ่นก็เลยชวนมานามาเฮ็ดน้ำยาป่าเด้อพี่น้องเด้อ นี่จ้ะ น้ำยาป่าแบบสำเร็จรูปนะคะ พี่น้องจ๋า เห็นบ่นี่ 1 แพ็คเด้อค่ะ ขนาด 250 กรัมนะจ๊ะ แล้วก็น้ำเด้อพี่น้องเด้อ 600 ถึง 700 ml นะคะ น้ำมันเริ่มเดือดเด้อพี่น้องเด้อ พี่น้องจะใส่เครื่องหมู่นี้หรือจะบ่ใส่ก็ได้เด้อจ้ะเด้อ พู้นล่ะพี่น้อง น้ำกำลังเดือดแล้ว เนี่ยจ้ะพี่น้องจ๋า เครื่องเคียง พริก กระชาย หอมแดง ใบมะกรูดนี่ ใส่ก็ได้ บ่ใส่ก็ได้เด้อ เพราะว่าในพริกแกงน้ำยาป่าสำเร็จรูปเนี่ยพี่น้อง มันแน่น เครื่องมันแน่นมากเลยจ้ะพี่น้องจ๋า เอา พอน้ำมันเริ่มร้อนเริ่มเดือดนะคะ นี่ ฉีกซองสิเด้อพี่น้องเด้อ ออกแบบนี้นะคะ เทลงจ้ะ แล้วก็คนพริกแกง ให้มันเข้ากันกับน้ำ โอ้ย หอมนี่เลย หอมคัก มื้อนี้นี่กินลูกชิ้นปลาจ้ะ สีสันพี่น้อง เป็นตาแซ่บคัก เอาต้มไปอีกพี่น้อง ให้ลูกชิ้นกับน้ำยาพริกแกงป่าเฮามันเข้าเนื้อเดียวกันนะคะ บ่ต้องปรุงหยังเด้อพี่น้องเด้อ เพราะว่าอีหล่าเป็นพริกแกงสำเร็จรูปนะคะ พี่น้องจ๋า สูตรน้ำปลาร้าเด้อพี่น้องเด้อ ถ้าผู้ใดมักเผ็ดกว่าปกติก็ใส่เพิ่มได้จ้ะ ถ้าผู้ใดมักเค็มนัวปกติก็เติมน้ำปลา เติมปลาร้าเข้าไปเด้อพี่น้องเด้อ พี่น้องเอ้ย กลิ่นหอมคัก เอา นี่แหละจ้ะ เสร็จเรียบร้อยแล้วจ้ะพี่น้องจ๋า นี่เด้อ น้ำยาป่านะคะ พี่น้องจ๋า สูตรน้ำปลาร้าเด้อ เดี๋ยวเราไปจัดจานกินกันแซ่บๆ จ้า สวัสดีจ้า พี่น้องป้องปายสุผู้สุคน กว่าสิได้กินพี่น้อง ฝนมาแล้วเด้อ บ่พูดพร่ำทำเพลง เอาจวดกันจ้ะพี่น้องจ๋า เอายุมได้ยุมเอา ป๊าด หอมตัวนี้ แมงวันก็หลายพี่น้อง แม่หลายยุมตอนกันนะ คุณน่ะ จับเส้นข้าวปุ้นอย่างงามพี่น้อง พอจับแล้วสุดท้ายปุ๊บก็ต้องคลุกใส่กันคือเก่า อ่ะ กินจ้า บัดทีนี้ แมงวันไหม อ้าว แมงวันใหญ่โพด อ่ะ โซยได้โซยนะคะ แมงวันหลาย หลายอีหลีพี่น้อง โอ้ย แซ่บ บุญน่ะ เฮ้ย เฮ้ย นี่ก็ได้ละ พลาดได้นี่ก็ได้ ว่าเป็นหยัง มันขึ้น แมงวันไหม เฮ้ย ให้กินแซ่บไปละห้อง บัดมื้อตำบักหุ่งมันคือบ่มาหลายแม่ แบบ มันอยาก น้ำยาป่า มาโลดบัดทีนี้ เป็นไงล่ะ แซ่บ หม่องล้อมัน มันบ่ไปคือแม่ว่าอีหลี ฉลาดคัก เอาไปกองล้อมันบักหลาย ไว้ซอยกันเลยพี่น้อง เดี๋ยวมาออก แต่แมงวันก็ยังอยากออกกล้องนำ มื้อนี้ตาเราเลยงัวเขาคอกก่อนแล้ว แม่ต้องอยากมาอีก แม่ตกกล้อง ตกเลน ตกเฟรมมัน เขาต้องขยับเข้ามา มันต้องแง่กันเหมือนรักกันอย่างเงี้ย นี่แหละเต็มด้วยตาเลย เป็นระยะ เฮ้ย ไม่ได้ดอกร่อนเนี่ย แซ่บพี่น้อง พูดน่ะ มื้อนี้หลากสีสันคัก เส้นข้าวปุ้นข่อย ตักบาตรให้เด้ ตามสบายได้ล่ะ เผ็ดบ่แม่ สำหรับแม่ ห้องปูไหม ไง ผู้ใดอยากแซ่บอยากนัวเด้อพี่น้องเด้อ ไม่มีเวลาทำนะคะ เพราะว่าก็สิไปจ่ายตลาด ก็สิซื้อมาโขลกมาตำ ซื้อปลา ซื้อเครื่องสมุนไพรครัวเรือนนะคะ พี่น้องจ๋า ง่ายๆเลยจ้ะ นี่เด้อ พริกแกงน้ำยาป่าสำเร็จรูปนะคะ พี่น้องจ๋า แบบนี้เด้อจ้ะเด้อ เห็นบ่ นี่ 1 แพ็คเนี่ยขนาด 250 กรัมนะคะ พี่น้องจ๋า ราคาเพียง 150 บาท จัดส่งฟรีสำหรับท่านที่โอนเงิน วันนี้อีหล่าพากินเปิดโปรด้วยพี่น้องเด้อ ผู้ใดซื้อ 2 แพ็คในราคา 280 บาท จัดส่งฟรีสำหรับท่านที่โอนเงินนะจ๊ะ แซ่บการันตีเลย รีวิวเพียบมากจ้ะ 1 แพ็คเนี่ยใส่น้ำขนาด 600 ถึง 700 ml มากกว่านั้นก็ได้นะคะ ยังเข้มข้น ยังหอม ยังนัวอยู่คือเก่าเด้อพี่น้องเด้อ แล้วก็ขนมจีนนะคะ ของศรีสยามเด้อพี่น้องเด้อ มีทั้งหมด 8 สีนะคะ ของอีหล่าใส่แบบหลากสีเลยจ้ะ ในถาดนี่นะพี่น้องนะ ห่อละ 35 บาท 3 ห่อ 100 บาทนะคะ เอาจวด คือเส้นมันยาวเนาะ เส้นยาวเหนียวนุ่ม เนี่ยน้ำใส่ก็ยังจับกันเป็นก้อนอยู่ โอ้ย อย่าสิมากินน้ำเถอะ ใจหายนะแมงวันแหละพี่น้อง แม่น เฮ้ย เสียงอะไรแมงวันเลย เขารู้หมดเลย แอบแม่นก็ไม่ได้ล่ะ เพจอื่นเขาเจ้ากินทั่ว เขาเจ้าบ่มีแมงวันจังซี่ติ มานั่งกินอยู่ไฮ่อยู่นา เนี่ย ตรงกลางหมู่ เฮ้ย เส้นบักยาวเลย แม่น เส้นมันยาว เม็ดกระถินก็ใส่ได้ใจ แม่เป็นปอกไว้แบบไงเลยอะพี่น้อง 3 กรัม มันก็บ่ย่าน มันคือว่าตกซ่อง มันฮ้องใส่เจ้าซื่อ หนูเมา เพิ่นน่ะ เพิ่นน่ะ เทิงแมงวีเนาะ เทิงแมงวี เทิงแมงวัน วกินได้ สิจับคั่วกินนะ ให้กินได้ กินจักรอบ ได้เลยล่ะ เออ กินได้ เขาต้องซื้อแนวปัดแมงวันมา เห็นเป็นมอเตอร์นั่นแหละ เขาเคยได้กินสำบาย มันปัดให้เฮา อุ๊ย ปัดโธ่ มันว่าย่านตัวนี้ คนนั่งของหมออยู่ มันบ่ไปทางนั้นเลย เสียดายของ ผักให้บักหลาย ทางนี้ก็มี เอาทางขึ้นเบิด มันอยู่เข้ากล้อง มีอยู่นะ เต็มหม้อเลย ลูกชิ้น อันลูกชิ้นปลากะแซ่บเนาะ มันเข้ากันดีกับน้ำยาปลาเนาะแม่เนาะ ใส่ คือมื้อนะ ใส่หม่องใส่น้ำปลา เป็นจั่งแซ่บบ่ สิเค็มอีก เห็นมันก็เลยยาวโพด เห็นบ่ แมงวันไหม หัวเขียวเขียว คือชวนกันมาเด้เนี่ย ตอนแรกหน่อยๆนึงไปเอิ้นหมู่มา มันบินมาแล้ว ถู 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 ถ่ายเป็นสิเด้ ถู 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 นี่ เขาเพิ่งกินกับปุ้นนี่ บิน บิน หอม หอมบักหลาย มากินนำกันเร็วก่อนเขาจะกินเบิด เอาแม่มา มันซื้อได้เด้อพี่น้องเด้อ มันสิซื้อไปฝากไปลูกไปฝากเต้าไปละ แซ่บ ตัวซิใส่ได้นะ น้ำปลาละ น้ำปลาเธออะ เส้นยาวดี หนุดเหนียวดี ไปเบิดละ อยากให้พี่น้องเห็นบรรยากาศซื่อๆจ้ะ แต่ว่ามื้อนี้ก็บรรยากาศเป็นใจแฮง เสียอย่างเดียว แมงวัน แต่ก็บ่มีผลกระทบหยังดอกจ้ะ แซ่บคือเก่า อากาศเย็นดี ลม มีฝนสองสามเม็ด หายหรอก มันเป็นธรรมดาเลยพี่น้อง กินอยู่กลางไร่กลางนา มันก็สิแบบ เนาะแม่เนาะ มันบ่มีเป็นไปบ่ได้ แต่ว่าถ้าบ้านผู้ใดบ่มีเดี๋ยว โอ้ย ดีฮ้าย เห็นไหม ยาวโพด แมงวันสิมีแต่อยู่ในบ้าน ที่ทุ่งนาก็มี ฉันอยากจะบอกว่าขนมจีนในถาดเนี้ย เออ มันคือเหมิด ข่อยใส่สองห่อ สองห่อกว่าๆ เพราะว่าอ้ายเอาไปสามห่อ ก็คงจะประมาณเกือบ 500 ได้แม่ เกือบ 500 กรัมข้าวปุ้นในถาดนี้นะพี่น้องนะ พี่แม่เพิ่นก็มักกินข้าวปุ้น หลานก็มักกินข้าวปุ้นพี่น้อง เรื่องข้าวปุ้นนี่ไว้ใจสองนางนะคะ ของอีหล่านี่ ตำบักหุ่ง กุ้งสดจั่งซี้ ว้าย ถึงในถึงกัน มื้อนี้ข่อยบ่ได้นั่งอันชั้นเขาเด้อพี่น้องเด้อ ข่อยนั่งไปคลิปหนึ่ง โอ้ย แม่บ้านแม่เรือนข่อยออกมื้อนี้หมด อึ้ง ยังไงแมงวันนะ น้องอันนี่ที่หลาเคยเห็นนี่หรอ ติ๊กต็อกไหม สายป่าน ทำเสียงเรียกสายป่านเลย สายป่าน สายป่านอยู่ไหน สายป่าน สายป่านอยู่ไหน เอิ้นเขาเลย เขาก็บ่หันมา สายป่าน สายป่านอยู่ไหน นี่เสียงหลาคือที่เอาเลยเด้อ ไอ้เฮ็ดให้ ใส่ชุดคือนางพร้อมเด้ นางใส่กระโปรง บานๆ สั่นๆ เสื้อสีแดงมั้ง ถ้าจำบ่ผิดอ่ะ ขนมให้หมดนะคะ เพื่อ มีแอบซ่อน นี่มีแอบซ่อนด้วยน่ะ เนี่ย ตาจับเส้นงามบ่แม่ ก็สิจับเส้นได้เด้อพี่น้อง น้อยใหญ่ ปนๆ กันไป อ่ะ แม่น แม่นบ่ บ่ มดดำ ว่าอยู่ก็ตบได้ แซ่บพี่น้อง เอา ใกล้จบคลิปแล้วล่ะ สิเอาให้หมดนี่แหละพี่น้องจ๊ะ ฝากไว้ด้วยแล้วกันนะคะ พริกแกงน้ำยาปลา สูตรปลาร้าของอีหล่าพากินเด้อพี่น้องเด้อ บอกเลยว่า มาแรงบ่แพ้กาแฟ บ่แพ้ปลาแดกเด้อพี่น้องเด้อ แพ็คหนึ่งเนี่ยขนาด 250 กรัม ราคา 150 บาท จัดส่งฟรี สำหรับท่านที่โอนเงิน เปิดโปรโมชั่นพิเศษซื้อ 2 แพ็คเด้อพี่น้อง ราคา 280 บาท จัดส่งฟรีสำหรับท่านที่โอนเงินนะจ๊ะ แซ่บ หอม เข้มข้น บ่คาว ไม่ต้องปรุงอะไรเพิ่มเลยนะจ๊ะพี่น้องจ๊ะ บอกเลยพี่น้อง เติมน้ำ 600 ถึง 700 800 ก็ยังแซ่บยังนัวยังเข้มข้นอยู่เด้อพี่น้องเด้อ ผู้ใดสนใจก็ทักแชทมา โทรมาเบอร์ที่ขึ้นหน้าจอนะจ๊ะ เสียงเลิศหรือเสียงหยัง เสียงเลิศเป็นกุลสตรี เสียงเลิศแม่ได้พี่น้องนะ ถ้ากินกะเคียมแล้ว ถ้าเว้ากะว่าเคียมแล้ว ถ้าเลยยิ่งเคียมอีก โอ้ยอ่ะ มันออกมาเอง แตกต่างจากอ้ายมากเลย หล่ากับแม่นี่บ่คือกันเด้พี่น้องเด้ หล่านี่บุคลิกคือพ่อ คืออีพ่อเพิ่น พี่น้องก็สิถามอีหล่าว่า เป็นหยังก็คือบ่อีพ่อออกกล้องเด้ อีพ่อหล่าบ่สำบายเด้อจ้ะพี่น้อง เพราะเอา อีพ่อเพิ่นผ่าตัดมา แล้วเพิ่นก็ย่างบ่ได้เด้อพี่น้อง เวลาเพิ่นกินเพิ่นก็กินบ่สะดวก เพิ่นเคลื่อนที่บ่ได้ เพิ่นก็เลยต้องกินพิเศษกว่าคนอื่นนะพี่น้องนะ นั่นน่ะ เพิ่นป่วยมาหลายปีแล้วล่ะพี่น้อง ว่าสิย่างได้ก็ย่างได้อยู่ ตกมาปีนี้แฮงหนักกว่าเก่า อีแม่เพิ่นว่า อ้วนขึ้นบ่พอ ย่างได้ได้อีกแล้วว่า นั่นล่ะจ้ะ นั่นล่ะคือเหตุผลที่ว่า เป็นหยังอีพ่อคือบ่มาร่วมคลิป ส่วนมื้อนี้เป็นหยังพระเอกมิวสิกคือบ่มาร่วมคลิป พี่น้องเอ้ย ใหญ่มันมาดีแล้ว แต่มันบ่พ้อแมงวันนะ มันเสียดีสิเด้ พี่น้องกินไปเนี่ยดีเด้ เฮ้ย เฮ้ย มันสิกินบ่แซ่บมัน บ่แม่นดอกจ้ะ เว้าเล่นซื่อๆ เพิ่นเฝ้าอีพ่อ เพิ่นอยู่เป็นหมู่อีพ่ออยู่บ้าน แต่พี่น้อง ถ้ามามื้อนี้ก็บ่มีผู้ใดเบิ่งพ่อก็เบิ่งอ้าย เธอต้องไล่แมงวันเชียงใหม่นะ เธอไล่อย่างนี้แมงวันไม่กลัวนะ แมงวันบ่อยากได้ล่ะ ต้องไล่มันแบบสายป่าน ไปแม่ แมงวัน สีเสียงเข้มๆ เอานะพี่น้องนะ หมดแล้ว เดี๋ยวฝนมันสิไล่ สำหรับคลิปนี้นะ พากิน อีแม่ หลานสาว แล้วก็อีหล่าไปแล้ว สวัสดีจ้า